100g 더 좋지 않았어요. 192g 됐어요. 비주얼은 거의 좋지 않아요. 한 명이요. 안녕하세요. 가볼게요. 안산불의 대표적인 판. 오, 진짜 제주도 같아. 동전 좀 가져올 걸 그랬어요. 우와, 딱 신기해. 엄마 써봐, 내가 한번 찍어줄게. 재밌게 잘 보고 갑니다. 여기서 오늘 점심 먹으려고요. 되게 신기하다. 아, 이렇게 안에 이렇게 있구나. 국물이 있고 이렇게 안에 죽이 이렇게 들어있네. 잘 먹습니다. 안녕하세요. 안녕하세요. 네, 안녕하세요. 집이 그 야영지 예약했어요. 예약하셨습니까? 네. 네.
오늘은 비가 하루 종일 내린대요. 제대로 된 우중 캠핑을 할 수 있게 돼서 기분 좋아요. 그리고 여기 숲이 굉장히 지금 안개가 살짝 껴가지고 되게 분위기 있어. 좋아. 젖었어. 이 핫팩 터뜨리고 자라고. 핫팩을 좀 터뜨리면은 덜 습하지 않을까, 침낭 안이. 원래 와서 이거 커피 한 잔 먹으려고 콜드브루를 샀는데 살짝 쌀쌀해가지고 콜드브루를 데펴서 먹어야겠어요. 너무 행복해, 진짜. 행복해. 이게 바로 행복이지. 오늘 저녁은 오겹살 먹을 거예요. 이게 흑돼지인지는 아닌지는 모르겠는데 제주산이라고 써있거든요. 그럼 뭐 흑돼지 한라산 소스 다 왔어. 번호가 안 돼. 무슨 일이지? 라이터를 빌려서 전화를 해야겠어요. 배고파요. 오겹살 포기할 수 없지. 빌렸어요, 라이터. 제가 집에서 쌈장 챙겨왔어요. 쌈장 사면은 많이 남잖아요. 그래서 집에서 제가 만들어 온 거예요. 200g이면 충분하다고 그래가지고 200g만 사왔는데 이렇게 보여요. 심지어 200g 다 주지 않았어요. 192g 줬어요. 그럴 줄 알고 제가 라면을 사왔죠.
거지. 역시 사람은 기름칠을 해야 돼. 그냥 뜯어 먹어야겠어. 이거 썰 수도 없어. 여기 돼지 기름을 여기다가 넣으면 돈코츠라면 같은 맛이 나지 않을까요? 더 넣어. 와, 비주얼 진짜 돈코츠라면이에요. 비주얼은 거의 돈코츠라면. 적당히 넣으세요, 여러분. 기름진. 김치도 없는 거. 쌈장을 넣을까? 돈코츠라면이다. 진짜 돈코츠라면 맛나요. 삼겹살 먹을 때 한번 도전해보세요. 진짜 돈코츠라면 맛나요. 너무 맛있어. 너무 맛있어. 고기는 한 점 넣었고 백 안 찬 상황이에요. 근데 술도 이만큼밖에 안 나왔어요. 하지만 저에게 맥주 한 캔과 내일 아침으로 먹으려고 산 딸기 파이 페스트리가 있습니다. 지금 10시 정도 됐거든요. 피곤하기도 하고 내일 일찍 일어나서 오름도 한번 가봐야 되고 비행기도 타야 되니까 이제 슬슬 씻고 자려고요. 밤에는 되게 예쁘게 조명이 켜져 있어요. 살 준비 완료. 뿅.